chega aqui, aí encontrei vocês. Vai acontecer um milagre que vai salvar o Brasil inteiro. Hoje. Eu vou falar uma coisa muito séria hoje. Pode ser que um pouquinho pesado. Mas uma palavra que é muito importante para você. Tem gente que realmente quer salvar esse Brasil? Tem gente que quer fazer evangelização mundial. Se tiver alguém que realmente quer essa evangelização, eu peço para vocês prestarem atenção. Tenho certeza que vai mudar sua vida. Vai mudar sua igreja. Vai mudar o Brasil. Pergunta para si mesmo. Hoje em dia, essa igreja é a mesma igreja que a primeira igreja? Ou os crentes que estão aqui, vocês têm fé de como membro de igreja, primeira igreja? Não é importante a quantidade da pessoa. Tem que saber bem e tem que falar bem. Lá na Coreia tem uma igreja que tem membros de 80 mil pessoas. Acho que já ouviram falar. É o pastor Jong. A igreja dele está caindo. Lá na Coreia tem muitas igrejas que tem mais de 10 mil pessoas. Mas essas igrejas estão caindo. Não é importante a quantidade. O que é importante é fazer o que Deus realmente quer. 저는 여러분들이 누군지 잘 모릅니다. Não sei quem são vocês, não conheço muito bem. 그래서 아주 편안하게 말씀을 드릴 겁니다. Eu vou falar bem confortável. 혹시 말씀이 부담되시면 일어나서 가시면 됩니다. Se vocês pesarem na palavra, podem levantar e podem sair. 하지만 정말로 하나님의 음성이라고 들리시면 se vocês ouvirem com a palavra de Deus, 오늘 여러분의 인생이 바뀔 겁니다. Hoje vai mudar sua vida. 자, 우리 시작해 보겠습니다. 우리 성경을 많이 볼 거예요. 사도행전 18장을 보겠습니다. 사도행전 18장 24절로 28절입니다. 여기 아주 중요한 인물이 나와요. 24절에 보면 알렉산드리아에서 난 아볼로라는 유대인이 에베소에 이르니 이 사람은 은변이 좋고 성경에 능통한 자라. 그가 일찍이 주의 도를 배워 열심으로 예수에 관한 것을 자세히 말하며 가르치나 요한의 세례만 알따름이라. 이게 아볼로라는 사람이 나옵니다. 이 아볼로라는 사람에 대해서 성경은 이렇게 얘기하고 있어요. 학문이 많고 말을 잘하고 성경에 능통한 자. 여러분, 이스라엘 사람들은 기본적으로 성인이 되려면 모세 오경을 외워야 됩니다. As pessoas que vivem em Israel, para ser 20 anos, tem que saber o Pentateuco de Moisés. 그 사람들 중에도 성경에 능통한 사람. Eles são que tinham bastante conhecimento de Bíblia. 얼마나 대단한 사람입니까? Eles são uma pessoa que é impressionante. 성경에 능통하고 학문이 많고 그 다음에 말을 잘하고. Eles eram homens cultos e têm bastante conhecimento na Bíblia e uma pessoa que sabe bem da Bíblia. 그리고
일찍이 주의 도를 배워서 예수에 관해서 알아요. Eles eram instruídos no caminho do Senhor e com grande fervor falavam e ensinavam a eles. 그리고 지금 예수에 관해서 가르치고 있습니다. Eles estão ensinando da palavra de Jesus. 지금으로 얘기하면 신학자, 신학 박사 이 정도 되겠죠. Falando de agora, deve ser um teológico, alguma pessoa assim. 아주 훌륭한 사람입니다. São umas pessoas assim muito impressionantes. 굉장한 사람입니다. Uma pessoa impressionante. 물어보겠습니다. Eu vou perguntar para vocês. 이 사람 구원받았을까요? Ele foi salvado. 이 사람이 구원받았을까요? Ele foi salvado. 제가 좀 진지한 얘기를 하겠습니다. Falando uma coisa muito séria. 예수에 관한 것도 알아요. Sobre o Jesus. 성경에도 능통해요. Ele sabe melhor. 한문도 뛰어나고. Ele tem conhecimento da Bíblia. 말을 잘합니다. Fala muito bem. 예수에 관한 것을 가르칠 수 있을 정도의 사람이에요. Uma pessoa que sabe ensinar sobre Jesus. 근데 이 사람이 하나를 모르고 있어요. Mas ele não sabia só uma coisa. 그 하나를 모르는 것을 브리스가 부부가 가르쳐 줍니다. O que ele não está sabendo, o Priscila que vai ensinar para ele. 그게 26절입니다. No 26, versículo. Logo começou a falar corajosamente na sinagoga. Quando Priscila e Áquila o ouviram, convidaram-no para ir à sua casa e lhe explicaram com mais exatidão o caminho de Deus. 브리스가 부부가 이 사람을 데려다가 더 정확하게 하나님의 도를 설명합니다. 뭔가 심각한 걸 놓치고 있는 겁니다. 지구상에 여러분들보다 성경 많이 아는 사람들이 많습니다. 학문이 뛰어난 사람 많아요. 말 잘하는 사람들 많습니다. 예수에 관해서 설명합니다. 근데 하나를 놓쳤어요. 근데 그 하나가 저기 있는 부분의 문제가 아니고 가장 핵심적인 문제라는 거예요. 예를 들면 이런 겁니다. 브라질은 축구 잘하잖아요. 축구 잘하잖아요. 축구 선수를 한번 생각해 봅시다. 아, 얼굴이 잘생겼어. 옷도 잘 입고. 말도 잘하고. 노래도 잘해요. 키도 큽니다. 그런데 축구만 못해요. 어떻게 생각합니까? 가수가 노래만 못해. 수영 선수가 수영만 못해. 있을 수 없는 일이지 않습니까? 지금 아볼론의 성경의 가장 핵심을 놓쳤습니다. 그 성경의 핵심을 브리스가 부부가 가르쳐 줍니다. 27절, 28절 보겠습니다. Querendo ir para a casa, os irmãos se encorajaram e escreveram aos discípulos que recebessem ao chegar ele a suplicou. Muito os que pela graça haviam crido, pois se juntava rigorosamente os judeus em debate público, provando pelas escrituras que Jesus é o Cristo. 여기 보면 비로소 아볼로가 깨닫게 됩니다. Aí, finalmente, Apolo. 인생 전체가 바뀌게 돼요. 그의 설교가 바뀌었습니다. 성경 전체를 통해서 예수가 그리스도라고 설명하고 있습니다. 이 사람이 놓친 게 뭐냐? 예수가 그리스도라는 사실입니다. 그냥 예수 그리스도 아닙니다. 예수가 그리스도라는 사실로 이건 굉장히 중요한 말입니다. 예수를 그리스도로 믿는 사람이 예수 그리스도 이렇게 얘기하는 거예요. Quem que crê em Jesus é o Cristo fala que é Jesus Cristo. 예수를 그리스도로 알아야 됩니다. Tem que entender que Jesus é o Cristo. 그거를 아볼로가 몰랐어요. Isso que Apolo não sabia. 예수를 그리스도로 모르면 어찌 되냐? Se vocês não sabem que o que é Jesus é o Cristo. 성경 확인하겠습니다. Vamos ver. 요한일서 5장을 보겠습니다. João, 1 João 5. 5장 1절. 5 primeiro. Todo aquele que crê que Jesus é o Cristo é o nascido de Deus. O todo aquele que ama ao que o gerou ama também ao que dele é nascido. 여기 보면 예수께서 그리스도이심을 믿는 자가
하나님께로부터 난 자랍니다. Aqui está escrito que todos aqueles que creem que Jesus é o Cristo é um nascido de Deus. 누가 하나님께로부터 난 자입니까? Quem que foi nascido de Deus? 예수께서 그리스도이심을 믿는 자가 하나님께로부터 난 자입니다. Jesus é o Cristo. 여러분들은 예수가 그리스도란 이 말을 알고 계십니까? Vocês sabem o que Jesus é Cristo? 제가 전 세계 확인해봤습니다. Eu conferi com todo mundo. 예수가 그리스도란 말을 모르고 있어요. Eles não sabem o que Jesus é o Cristo. 심지어는 그리스도의 뜻도 모르고 있습니다. Nem sabem o significado do Cristo. 그리스도를 못 믿고 있습니다. Eles não estão acreditando em Cristo. 근데 성경은 뭐라고 얘기하냐? Na Bíblia está escrito. 예수께서 그리스도이심을 믿는 자가 하나님께로부터 난 자랍니다. Aquele que crê que Jesus é o Cristo, eles são nascidos de Deus. 아까 아볼로에 대해서 얘기했습니다. Sobre Apolo. 성경이 능통하고. Está escrito. 학문이 많고 말을 잘하고 예수에 관한 것을 알고 예수에 관한 것을 가르치는데 예수가 그리스도라는 사실만 몰랐습니다. 하나님께부터 난 자일까요? 자, 한 구절 더 보겠습니다. 성경 기록의 목적이 나옵니다. João 20, 31절. Esses, porém, foram escritos para que creias que Jesus é o Cristo, o Filho de Deus, e para que crendo tenhais vida em seu nome. 이 성경이 왜 기록됐는지 얘기하고 있습니다. Aqui está escrito por que foi registrado a Bíblia. 성경의 기록의 목적이 뭐냐? O que é o objetivo da registrada Bíblia? 너희로 예수께서 하나님의 아들 그리스도이심을 믿게 하려 합니다. Para que vocês que entenderem e crerem o que Jesus é o Cristo. 예수께서 그리스도이심을 믿으면 어찌되냐? 그 이름으로 말미암아 생명 얻는다. Se vocês crerem que Jesus é o Cristo, isso vai ter a vida eterna. 이 성경 주신 목적이 뭔 줄 아십니까? O que é o objetivo? Por que Deus deu a Bíblia para vocês? 왜 주셨다고 생각하십니까? 예수님께서 말씀하셨습니다. 너희가 성경에서 영생을 얻는 줄 알고 열심히 성경을 읽지만 마이크 좀 예수께서 그리스도심을 믿게 하기 위해서 성경에 기록됐습니다. 그렇게 믿어야지 생명을 얻어요. 요한복음 20장 31절과 요한일서 5장 1절이 똑같은 구조예요. 예수께서 그리스도이심을 믿는 자가 하나님께로부터 난 자고 예수께서 그리스도이심을 믿게 하기 위해서 성경이 기록됐고 그렇게 믿어야지 생명을 얻습니다. 자, 스스로 질문해 보세요. Pergunta para você mesmo. 여러분들은 예수가 그리스도란 말을 알고 계십니까? Vocês sabem o que significa Jesus é o Cristo? 예수가 그리스도란 사실을 안 믿고 예수가 그리스도란 사실을 모르면 하나님께로부터 난 자가 아닐 수 있습니다. Se vocês não acreditarem em Jesus é o Cristo, se vocês não sabem, vocês não pode ser que vocês não são nascidos de Deus. 여러분 지금 브라질에 많은 문제가 있지 않아요? Tem muitos problemas no Brasil. 그 누구 책임이죠? Por que aconteceu isso? 브라질 이 나라에 많은 문제가 일어나는데 누구 책임입니까? De quem que responsabiliza isso? 불신자에게는 책임이 없습니다. Não tem responsabilização pros incrédulos. 신자들에게 책임이 있습니다. Para que crentes tem responsabilidade. 저와 여러분들이 제대로 믿지 못해서 Eu e vocês, a gente não consegue 올바른 복음을 회복하지 못해서 그래서 이 땅에 이렇게 많은 문제가 있는 겁니다. 구약 시대에 하나님의 임재를 상징하는 언약궤를 잃어버린 때가 있었습니다. 그 언약궤를 다른 나라에 뺏긴 적이 있었다고요. 리더들은 잘 아실 겁니다. Vocês conheceram essa palavra? 지금 시대가 그와 같습니다. Esse período também é assim.
은약계를 뺏겨버렸어요. A gente perdeu a nossa pacto. 복음을 잃어버렸어요. A gente perdeu o evangelho. 여러분, 복음의 정의가 뭔 줄 아십니까? Você sabe o que é a definição de evangelho? 뭐가 복음이죠? O que é a evangelização? 좋은 소식이 복음입니까? Uma boa notícia é a evangelização? 복음의 정의가 뭐죠? O que é a definição de evangelho? 사도행전 5장 42절에 정확하게 나와 있습니다. Atos 5, 42 está escrito. 복음이란 예수가 그리스도라는 게 복음입니다. O evangelização é Jesus é o Cristo. 그게 복음의 정의입니다. 그래서 성경은 사실은 하나를 얘기하고 있습니다. 예수께서 그리스도이심을 믿게 하기 위해서 이 성경은 기록되어 있습니다. 그렇게 믿어야지 생명을 얻습니다. 이게 성경 기록의 목적입니다. 여러분, 초대교회의 메시지가 뭔 줄 아십니까? 바울이 무슨 메시지를 했을까요? 베드로가 무슨 메시지를 했을까요? 초대교회 사도들은 무슨 메시지를 했을까요? 저는 목사입니다. 설교를 하는 사람이에요. 여기 목사님들 많이 계신데 여러분은 지금까지 무슨 설교 하셨습니까? 여러분의 설교 제목은 무엇이었습니까? 강단에서 정확한 복음이 선포되지 않으면 성도들을 다 죽이는 꼴이 됩니다. Vocês podem matar os crentes. 두렵고 떨리는 일입니다. Não é brincadeira. 제가 잠시 훑어보겠습니다. Eu vou falar. 과연 성경에서 초대교회 메시지가 뭐였는지 설명드리겠습니다. O que que era o mensagem da primeira igreja? 사도행전 1장에 보면 120명이 모여서 기도하죠. Atos primeiro, orando 120 pessoas. 사도행전 2장에 드디어 약속하신 성령이 임합니다. Atos 2, vem Santo, Santo Espírito, Espírito chega. 아시는 내용이죠. 15개 나라 사람들이 왔습니다. Eu fui a 15 países. 각기 다른 방언으로 얘기한 걸 보고 놀라죠. Eles falaram na sua própria língua, aí todo mundo ficaram assustado. 어떤 사람은 너무 놀라고 어떤 사람들은 조롱합니다. 비난합니다. Uma pessoa ficou muito assustado e outras pessoas ficaram críticos. 그때 베드로가 일어나서 설교 한 번 했어요. Aí Pedro levantou e falou só uma coisa. 그게 사도행전 2장에 나옵니다. Isso é Atos 2. 그 설교의 한 번으로 3천 제자가 일어난 일이 벌어졌어요. E por essa uma mensagem, 300 pessoas levantaram. 그 설교의 결론이 뭔 줄 아십니까? Sabe o que que escrito aqui? 무슨 설교를 했을까요? O que o Pedro falou? 그 설교의 결론을 보겠습니다. Vamos ver o conclusão da Bíblia. 사도행전 2장 36절입니다. Atos 2, 36. Sabia, pois, com certeza toda a casa de Israel que é esse mesmo Jesus, a quem vos crucificaste, Deus o fez Senhor e Cristo. 너희가 십자가에 못 박은 이 예수를 esse Jesus que vocês crucificaram 우리 하나님이 주와 그리스도가 되게 하셨다. Deus o fez Senhor e Cristo. 너희가 십자가에 못 박은 그 예수가 aquele Jesus que vocês crucificaram 그리스도였다. Era o Cristo. 이게 메시지의 결론이었습니다. Isso era o conclusão da... 그 말을 받고 나서 37절에 많은 사람들이 통회하고 자복한 일이 벌어졌어요. Depois dessa palavra, tinha um monte de gente que arrependeram e oraram bastante. 이게 베드로의 설교였습니다. Isso era a mensagem do Pedro. 베드로만 예수가 그리스도라고 설교했냐? Não é que só Pedro que falou assim. 여러분, 지구상 최고의 전도자가 누굽니까? Quem que era o bem, quem que evangelizou bastante na Bíblia? 바울이잖아요. 오, 바울. 바울이 사도행전 9장에 회심하는 일이 벌어집니다. 오, 바울, é Atos 9. 주께로 돌아오자마자 바로 3일 만에 나가서 전도합니다. Ele voltou e voltou depois quase morreu e voltou. Ele saiu depois de 3 dias. 그 바울이 뭐라고 전도했을까요? O que que o Paulo falou? 뭐라고 메시지했을까요? O que que o Paulo falou? 사도행전 9장 보겠습니다. Vamos ler Atos 9. 사도행전 9장 22절입니다. 22. Saulo, porém, se fortalecia cada vez mais e confundia os judeus que habitavam em Damasco. 사울은 힘을 더 얻어 예수를 그리스도라고 증언했다.
Saulo, porém, se fortalecia cada vez mais e confundia os judeus que habitaram em Damasco. 이게 회개하자마자 바로 전한 메시지입니다. É uma palavra que ele recebeu assim que arrependeu. 여러분, 오늘 하나님의 음성을 들으세요. Vocês vão ouvir a voz de Deus. 여러분, 한 번 충격받는 게 중요한 게 아닙니다. Não é importante você ficar impactado. 한 번 신비를 경험하는 게 중요한 게 아니에요. Não é importante vocês terem experiência de alguma coisa. 여러분의 문제가 갑자기 사라지는 게 중요한 게 아니에요. Não é que os seus problemas que desaparecem. 하나님의 음성을 못 듣고 있었다는 겁니다. Vocês não estão conseguindo ouvir a palavra de Deus. 여러분, 충격이지 않습니까? Não é impactado. 성경 기록의 목적이 틀림없이 기록되어 있습니다. Está escrito o que o objetivo da Bíblia. 초대교회 메시지가 다 하나였어요. Era uma mensagem da primeira. 약 20년이 지난 이후에 사도행전 17장을 보겠습니다. Depois de 20 anos, vamos ler Atos 17. 데살로니가 교회에서 했던 전도 내용입니다. Uma palavra que eles deram na Tessalônica. 17장 2절 3절입니다. 17:20-23. Segundo seu costume, Paulo foi à sinagoga e por três sábados discutiu com eles com base nas escrituras, explicando e provando que o Cristo deveria sofrer e ressuscitar dentro dos mortos, e dizia: Este Jesus que eles proclamam é o Cristo. Paulo, em 안식일에 성경을 가지고 강론합니다. O Paulo orou durante três sábados. 성경을 풀어줬다는 얘기죠. Está escrito que expandiu. 그러면서 풀어주면서 뭐라고 설명하냐? Está escrito como? 이 예수가 그리스도라고 설명합니다. Está escrito que Jesus é o Cristo. 수십 년이 지났는데도 한결같은 메시지였어요. Já passou uns 20 anos, mas era a mesma mensagem. 사도행전 18장 5절을 보겠습니다. Atos 18:5. 고린도에서 했던 메시지입니다. É a palavra que ele tinha dado no Corinto. Quando Silas e Timóteo desceram da Macedônia, Paulo dedicou-se inteiramente à palavra, testificando aos judeus que Jesus era o Cristo. 하나님의 말씀에 붙잡혔다고 그럽니다. Está escrito que foi testificado aos. Está escrito que desceram à Macedônia. 하나님의 말씀에 붙잡혀서 한 메시지가 예수가 그리스도라고 증언합니다. Está escrito que dedicou na palavra de Deus e essa palavra era Jesus era Cristo. 바울의 메시지가 하나였습니다. Era 다른 걸 안 했다는 얘기가 아니요. 성경 전체가 그것을 얘기하고 있기 때문에 그 하나님의 의도에 맞게 하나의 메시지를 수십 년 동안 한 겁니다. Por isso que eles falaram uma mesma mensagem durante alguns anos, bastante. 바울이 제자를 삼았습니다. Paulo fez discípulos. 그 제자 중에 한 팀이 브리스가 부부죠. Um dos discípulos era Priscila. 그 브리스가 부부가 아볼로를 도와줬어요. Esse Priscila ajudou Apolo. 이 아볼로가 예수가 그리스도라는 사실이 깨달아진 겁니다. E Apolo já entendeu que Jesus é o Cristo. 무슨 말입니까? O que significa? 초대교회 많은 제자들이 하나의 메시지를 했다는 증거입니다. No primeira igreja dos membros fizeram a mesma mensagem. 사도행전 5장 42절 보겠습니다. Atos 5:42. E todos os dias no templo e de casa em casa não cessavam de ensinar e de anunciar a Deus e o Cristo. 원어나 한국말이나 영어 성경은 이렇게 되어 있습니다. Na Bíblia coreana e dos Estados Unidos está escrito assim. 그들이 날마다 성전에 있든지 집에 있든지 no templo e de casa em casa 예수는 그리스도로 하고 가르치기와 전도하기를 그치지 아니하니 Não cessavam de ensinar e anunciar que Jesus é o Cristo. 예수가 그리스도라고 가르치기와 전도하기를 그치지 아니하니라. Eles não cessavam de ensinar e anunciar que Jesus é o Cristo. 제가 여러분에게 크게 두 가지를 얘기했습니다. Eu falei duas coisas grandes para vocês. 성경 기록의 목적이 하나입니다. É o objetivo da registrar a Bíblia é o só um. 예수가 그리스도이심을 믿게 하기 위함이 Para que creiam que Jesus é o Cristo. 그렇게 믿어야지 생명 얻습니다. Vocês têm que crer isso para ter vida eterna. 그리고 두 번째 초대교회 모든 메시지가 하나였습니다. Segundo, a mensagem da primeira igreja era o som. 그게 예수가 그리스도라는 얘기입니다. Isso também era Jesus era o Cristo. 성경 기록의 목적도 예수가 그리스도고. O objetivo da registra Bíblia também era Jesus é o Cristo. 모든 초대교회 제자들의 메시지도 예수가 그리스도였습니다. A mensagem dos apóstolos da primeira igreja também era Jesus é o Cristo. 예수가 그리스도란 말이 무슨 말입니까? O que significa Jesus é o Cristo? 이건 알아도 되고 몰라도 되는 얘기가 아니에요. Isso não é uma coisa que pode saber. 인생 전체를 두고 꼭 알아야 되는 부분입니다. E na vida inteira vocês
tem que saber o que é Jesus é. 그렇게 믿어야지 생명을 얻습니다. Vocês têm que crer assim para ter. 그렇게 믿어야지 하나님께로부터 난단 말이요. Para ter vida assim que vocês são nascidos de Jesus. 그래서 지금 이 시간에 예수가 그리스도란 말이 무슨 말이냐 그 얘기를 드리겠습니다. Nesse momento eu vou falar que o que significa Jesus é Cristo. 좀 딱딱하겠죠. 딱딱하겠죠. 아, estão entendendo? 예, 부담스러우시면 나가시면 되고요. Pode ser que vocês estão muito pesados. Se vocês sentem que é muito pesado, vocês podem levantar e podem. 여러분 좀 답답하시죠 지금? Vocês não estão entendendo bem. 저도 답답합니다. Eu também. 아직 통역이 처음이에요. É, tradução era a primeira vez. 예, 이해해 주시기 바랍니다. Aí, está pedindo para vocês entenderem. 우리 서로 답답하지만. Os dois também ficam meio que. 그럼에도 불구하고 하나님의 음성을 들으시길 바랍니다. Mesmo assim, espero que vocês ouvirem a palavra de Deus. Amém. 자, 지금부터 예수가 그리스도란 말을 설명하겠습니다. 이게 가장 중요한 핵심입니다. 여러분, 그리스도란 말이 무슨 말이죠? 예수는 이름입니다. 예수는 이름입니다. 그리스도는 직분입니다. 제 이름은 조성욱입니다. 제 직분은 목사예요. 다 단어의 뜻이 있을 겁니다. 예수라는 단어의 뜻은 구원자. 그리스도라는 단어의 뜻은 기름 부음 받은 자. 기름 부음 받은 자라는 뜻입니다. 기름 부음 받은 자라는 말이 무슨 말이죠? 이스라엘 백성들한테 세 종류의 사람한테 직분자한테 기름을 부어줬어요. 나 이스라엘, eles deram a profissão para as três pessoas. 왕. O rei. 제사장. O profeta. 선지자. 이 세 종류의 사람들한테 기름 부어줬어. Eles deram para essas três pessoas, eles deram eles falam que eles são ungidos. 왜 기름 부어줬냐? Porque eles fizeram isso. 이 사람 하나님의 사람이다. Eles acharam que ele é uma pessoa de Jesus. 하나님이 선택했다. Jesus escolheu eles. 그런 의미가 있습니다. Esse significado. 그래서 그리스도란 말은 무슨 말이냐? Por isso que o que significa Cristo? 참된 왕, 참된 제사장, 참된 선지자를 선지자 역할을 완벽하게 감당하신 분이 그리스도입니다. É o verdadeiro rei, verdadeiro profeta, verdadeiro sacerdote. Isso que eles, quem consegue tudo isso é o Cristo. 그 세 가지 직분을 완벽하게 감당하신 분이 그리스도예요. Quem conseguiu fazer essas três profissões é o Cristo. 왜 참된 왕이 되어야 되죠? 왜 참 제사장이 되어야 되죠? 왜 참 선지자가 되어야 될까요? 왜 그리스도란 단어를 그렇게 지으셨을까요? 왜 그리스도란 단어에 그런 의미를 포함시키셨을까요? 성경은 약속의 책입니다. 구약 옛날 약속. Testemunho. 신약 새로운 약속. É do Velho Testamento. 구약의 주제는 메시아가 오실 것이다. Do Velho Testamento que Deus vai vir. 신약의 주제는 그 메시아가 오셨다. Do Novo Testamento que Jesus já veio. 그리고 그 메시아가 다시 오실 것이다. E ele vai vir. 성경 전체가 약속의 책입니다. A Bíblia é uma livro de aliança. 무슨 약속이죠? Sobre qual promessa? 메시아에 대한 약속입니다. Sobre a Messias. 그리스도에 대한 약속입니다. Sobre Cristo. 처음부터 끝까지 그리스도를 얘기하고 있습니다. Desde o começo até o fim, estão falando de. 왜 그리스도를 얘기하고 있을까요? Estão falando de Cristo. 그리스도만이 인간의 문제를 해결할 수 있기 때문에 그랬습니다. Só Cristo que consegue resolver os problemas. 그리스도만이 인간의 모든 문제를 해결할 수 있기 때문에 그랬습니다. Só Cristo que consegue resolver os problemas de homem. 그래서 그리스도를 약속하셨습니다. Por isso que está escrito Cristo. 그래서 그리스도가 인간에게 오면 모든 문제가 끝나는 거예요. Porque se o Cristo vem pra gente, a gente está resolvendo todos os problemas. 그래서 시종일관 그리스도를 얘기하고 있습니다. Por isso que a Bíblia fala sobre o Cristo. 도대체 인간의 문제가 뭔데 그리스도가 필요합니까? Qual seria o problema de homens? Por que precisa de Cristo? 자, 여러분은 리더들이잖아요. Vocês são líderes? 일반 성도들이 인생의 문제 모르는 거 이해합니다. 여러분들은 인생의 문제가 뭔 줄 아십니까? 뭐가 인생의 문제일까요? 경제 문제입니까? 질병의 문제입니까? 뭐가 문제죠?
인생에는 많은 문제가 있습니다. Tem muitos problemas na vida. 하지만 그 눈을 계속 올라가면 딱 하나입니다. Mas se vocês verem, é só uma coisa. 이 하나의 문제를 모르고 있어요. E vocês estão perdendo essa uma coisa. 제가 지금부터 쉽게 설명을 해보겠습니다. Eu vou explicar bem fácil. 하나님은 천지를 창조하실 때 창조 원리대로 창조하셨습니다. Quando Deus criou o mundo, ele criou o mundo que propriou-se criação. 창조 원리가 있어요. É, tem princípio de criação. 굉장히 간단합니다. É bem simples. 물고기 물 안에 있어야 돼요. Peixe tem que estar no água. 그래야 행복합니다. 그게 정상입니다. 그게 자유로운 겁니다. 왜 그렇죠? 하나님이 그렇게 만들었어요. 그게 창조 원리요. 간단한 얘기입니다. 나무는 뿌리를 어디에 받고 있어야 됩니까? 흙에 받고 있어야 돼요. 왜 그렇죠? 하나님이 그렇게 만들었어요. 그게 창조 원리입니다. 그럼 인간은요? 인간은요? 인간은 하나님께서 어떻게 만드셨습니까? 인간은 하나님이 형상대로 만드셨어요. 그래서 인간은 하나님 안에 있을 때, 하나님과 함께 있을 때, 그게 정상입니다. 그게 자유로운 거예요. 그게 행복한 겁니다. 왜 그렇죠? 하나님이 그렇게 만드셨어요. 이게 창조 원리입니다. 자, 지금부터 인간의 문제를 설명해 볼게요. 여러분, 낚시 좋아하시죠? 물고기가 물 떠나면 어찌 됩니까? Se o peixe sai da água, como é que fica? 물고기 물 떠나면 어찌 됩니까? Como é que fica? 물고기가 겪을 수 있는 모든 문제를 겪다가 죽습니다. Ele vai acontecer todas as coisas que ele pode doer, vai acontecer tudo e ele vai morrer depois. 맞죠? É certo? 왜 그렇죠? Porque será? 창조 원리 여기에서 그랬습니다. Porque o princípio da criação é assim. 나무가 뿌리 뽑히면 어찌 되죠? Se a árvore sai da terra, 나무가 겪을 수 있는 모든 문제를 겪다가 죽습니다. O árvore também fica doente bastante tempo, aí depois morre. 왜 그렇습니까? Por que será? 창조 원리 여기에서 그랬습니다. Porque o princípio da criação é assim. 자, 그러면 인간이 이렇게 많은 문제를 겪다가 죽는 이유는 뭘까요? Porque a gente tem muitas dores, doenças nessa vida e depois morre. 이렇게 수많은 문제를 겪다가 고통 가운데 살다가 죽는 이유는 뭘까요? É porque a gente vive tão difícil, aí depois morre. 창조 원리 여기에서 그런 겁니다. Porque a gente não 물고기가 물 떠나듯이 princípio de criação, que nem peixe, 나무가 뿌리 뽑혔듯이 árvore fora da terra, 인간에게 모든 문제가 오다가 죽는 이유는 하나입니다. O problema que a gente tem e depois morre é só por uma coisa. 하나님 형상대로 지음받은 인간이 하나님과 분리되었기 때문에 모든 문제가 오는 겁니다. Porque foi separado o homem que foi criado por imagem de Deus. 그래서 인간의 모든 문제는 하나님과 단절돼서 왔어요. Por isso todos os problemas que a gente tem foi veio do Jesus. 이게 인간의 유일한 문제입니다. Esse é o único problema. 그래서 답도 굉장히 간단합니다. 인간의 모든 답은 뭡니까? 하나님을 만나면 돼요. 하나님 만나는 길이 유일합니다. 그 길이 그리스도입니다. 인간의 문제는 하나님 떠나서 왔고 그래서 답은 하나님을 만나면 되고 하나님 만나는 길이 그리스도입니다. 이게 성경에서 얘기하는 거예요. 성경 전체의 핵심입니다. 인간의 모든 문제는 하나님을 떠나서 왔습니다. 자, 그런데 왜 하나님을 떠났을까요? 인간이 하나님을 떠난 이유는 뭡니까? 이사야 59장 2절에 나와 있습니다. 하나님은 거룩하십니다. 그래서 인간과 하나님의 사이를 갈라낼 수 있는 유일한 것은 죄입니다. 너희 죄가 하나님과 너희 사이를 갈라놓았다.
죄가 하나님과 단절되는 그 역할을 하게 만듭니다. Pecado que fez esse problema que foi separado com Deus e o homem. 왜 인간이 죄를 범했을까요? Por que o homem pecou? 죄의 배경에는 뭐가 있습니까? O que tem fundo de pecado? 죄의 배경에는 사단이 있습니다. No fundo de pecado tem Satanás. 그게 요한일서 3장 8절입니다. Isso que está escrito primeiro João. 죄를 짓는 자는 마귀에게 속하나니. Quem pecado ele é nascido de Satanás. 이 죄의 배경엔 항상 사단이 있어요. E no fundo de pecado sempre tem Satanás. 그래서 인간의 문제는 유일하지만. É único. 하나님과 단절된 문제, 이 문제가 유일하지만 이걸 자세하게 보면 그 배경에 죄가 있고 그 배경에 사단이 있습니다. No fundo do pecado tem Satanás. 이 세 가지가 인간의 근원적인 문제입니다. Esses três são problema fundamental do homem. 이 세 가지 문제 때문에 모든 문제가 오는 거예요. Por causa desses três problemas veio todos os problemas. 이 세 가지 문제가 극명하게 드러난 사건이 창세기 3장 사건입니다. Tem uma palavra que foi bem claramente escrita na Bíblia sobre esses três problemas. 사단의 속임수로 아담과 하와가 범죄를 하게 됩니다. Satanás que enganou o Eva, aí eles pecaram. 그러면서 하나님과 단절된 일이 벌어지죠. 그 이후에 인간에게 모든 문제가 왔습니다. Depois disso chegou todos os problemas de homem. 사단으로 말미암아 범죄하여 하나님과 단절된 이후에 인간에게 모든 문제가 왔습니다. Por causa do Satanás a gente pecou e depois de pecou chegou todos os sofrimentos e doenças da vida chegou. 정말로 모든 문제가 왔는지 한번 살펴보겠습니다. Vamos ver qual que problema que veio. 창세기 3장 보겠습니다. Gênesis 3. 창세기 3장 16절입니다. 하나님과 단절된 이후에 오는 인간의 모든 문제를 설명하겠습니다. Vai explicar todos os problemas que veio depois que foi separado com Deus. 여기 보면 내가 너에게 임신하는 고통을 크게 더한다고 얘기했습니다. Está escrito que a mulher foi ele vai ter grande dificuldade de grande. 이 말은 임신하는 고통이 작았는데 커졌단 말이 아니요. Essa palavra que não é que o grandeza foi era pequeno e vai crescer, vai ser maior. 에덴 동산에 있던 아담을 생각해 보세요. Pensando Adão que estava no Éden. 최고의 축복받은 존재입니다. Ele era uma pessoa que muito abençoado. 그뿐만 아니라 인간이 하나님과 함께 있었기 때문에 아무 문제가 없었습니다. Porque a gente estava com Deus, por isso que não tinha nenhum problema. 고통이 없어요. Não tinha sofrimento. 그 없던 고통이 인간 세계에 들어온 겁니다. Esse sofrimento que não tinha começou a entrar na vida das pessoas. 사단으로 말미암아 범죄한 이후에 하나님과 단절됨으로 말미암아 뭐가 들어왔냐? 고통이 들어왔다. A gente foi separado, a gente pecou aí foi separado com Deus. 그리고 네가 수고한다고 얘기합니다. 수고한다. Aí está escrito que vocês vão servir. 일평생 수고할 수밖에 없는 존재가 됐어요. Vocês têm que trabalhar vida inteira, aí depois vocês comerem. 이게 하나님과 단절돼서 오는 문제입니다. Isso que é o problema que vem porque a gente. 그리고 16절 후반절에 보니까 너는 남편을 원하고 남편은 너를 다스릴 것이니라. O teu desejo será para o teu marido e ele te dominará. 원래 부부는 하나님을 바라봐야 됩니다. Casal tem que olhar para Deus. 하나님과 단절돼 버렸어. Mas foi separado. 하나님을 잃어버렸어. A gente perdeu Deus. 그래서 아내는 항상 남편만 원해요. Por isso que a mulher sempre olha para o marido. 우리 한국의 아내들은 전화하면 항상 이렇게 전화합니다. As esposas coreanas sempre ligam para os maridos. 아내들이 남편한테 전화하면. Eles ligam. 어디야? Onde você está? 뭐해? Fazendo o quê? 우리 한국의 아내들은 그렇게 합니다. E as esposas coreanas são assim. 브라질의 아내들은 안 그렇습니까? Mas as esposas brasileiras não são assim? 왜 그렇죠? 그게 저주입니다. 아내가 남편만 찾아요. 그 저주요. 하나님을 찾아야 되는데 남편만 찾아.
남편을 풀어놓아 다니게 하십시오. 풀어놓아 다니게 하라. 아멘. 항상 아내는 남편이 궁금해. 아내는 남편이 항상 궁금해. 왜 그렇죠? 하나님을 잃어버려서 남편을 하나님처럼 원해서 그래요. 그리고 또요? 남편은 어떻게 합니까? 아내를 다스린대. 자기도 한계에 있는 놈이. 자기도 문제 많은 놈이. 하나님처럼 아내를 다스려요. 이 기가 막힌 노릇이죠? 그래서 오는 게 가정 문제입니다. 지구상의 최고 문제가 뭐죠? 가정 문제입니다. 가정 문제 때문에 오는 게 자녀 문제예요. 이게 지금 사실입니다. 여러분 농담으로 듣지 마시고 이게 사실이라니까. 하나님과 단절됨으로 인간에게 고통이 들어오고 수고가 들어오고 가정 문제가 들어옵니다. 17절에 보니까 땅이 우리로 말미암아 저주를 받았답니다. 땅이 저주를 받았어요. 그래서 오는 게 환경 문제입니다. 그 환경 때문에 오는 것이 질병 문제입니다. 환경 문제, 질병 문제가 전 세계에 지금 있습니다. 그리고 또 뭐라고 얘기합니까? 네 평생 수고하여야 소산을 먹겠다. 19절에 보니까 평생 땀 흘려야 먹을 것을 먹는다. 이게 경제 문제입니다. 일평생 먹고 살기 위해서 땀 흘리는 사람들이요. 원래 인간은 경제 문제 없었습니다. 돈 때문에 사는 존재가 아니라니까. 왜 경제 문제가 왔을까요? 여러분은 답을 줘야 된다니까. 여러분들은 저 브라질 모든 사람들에게 답 줘야 될 사람입니다. 왜 저렇게 저주 가운데 살아가고 있는지를 답을 줘야 된다니까. 왜 경제 문제 왔냔 말이요. 하나님과 단절되어서 모든 문제가 왔습니다. 그리고 19절을 보니까 너는 흙이니 흙으로 갈지라. 무슨 말입니까? 죽음 문제가 왔단 말이에요. 인간에게 죽음이 왔습니다. 왜 죽음이 왔습니까? 사단으로 말미암아 범죄하여 하나님과 단절되어서 죽음이 왔습니다. 그리고 20절을 보니까 하와보고 하는 말이 모든 산자의 의미랍니다. 지금 하와가 어떤 상태죠? 사단에게 속아서 범죄한 상태입니다. 하나님을 떠나서 영적으로 죽은 상태예요. 네, 그런 자보고 모든 산자의 의미래. 무슨 말입니까? 아담 하와 밑에 있는 모든 후대들에게 올 수밖에 없는 문제를 얘기하는 겁니다. 아담 하와를 통해서 태어난 모든 후손에게 이 저주가 그대로 임한 겁니다. 태어날 때부터 사단의 자녀. 죄인. 영적으로 죽은 자.
그렇게 태어납니다. 그리고 나서 22절부터 24절에는 이런 내용입니다. 생명나무의 과실을 절대로 먹지 못하게 만들었어요. 절대로 영생할 수가 없어요. 이게 내세 문제입니다. 이게 지옥 문제입니다. 16절로 24절을 간단하게 설명했습니다. 인간에게 있는 모든 문제가 이렇게 요약되어 있습니다. 왜 이 문제가 왔을까요? 세 가지 때문에 왔습니다. 사단 문제, 죄 문제, 하나님과 단절된 문제. 그것 때문에 모든 문제가 온 거예요. 그래서 처음부터 약속하셨습니다. 인간이 모든 문제 해결받으려면 이 세 가지 문제를 해결받아야 돼요. 그래서 처음부터 이 세 가지 문제를 해결할 자를 보내겠다고 약속하셨습니다. 그게 메시아입니다. 창세기 3장 15절에 여인의 후손이 뱀의 머리를 상하게 할 것이다. 여인의 후손으로 와서 뱀의 머리를 상하게 할 것이다. 사단의 머리를 박살낼 거다, 그 말이죠. 이사야 53장 6절에는 이런 말씀이 있습니다. 여호와께서 우리 모든 죄악을 그에게 담당시키셨도다. 메시아가 오셔서 우리 모든 죄 문제를 해결할 것이다, 그 말입니다. 이사야 7장 14절에는 이런 말씀이 있습니다. 보라, 천지가 잉태하여 아들을 낳으리니. 그냥 말로. 보라, 처녀가 잉태하여 아들을 낳으리니. 그 이름을 임마누엘이라 하리라. 임마누엘이 뭐죠? 하나님이 우리와 함께라는 뜻입니다. 이게 무슨 말입니까? 하나님과 단절되어 있는 인간의 문제를 해결하기 위해서 이 땅에 오셔서 하나님 만난 길을 여실 것이다, 그 말입니다. 그래서 처음부터 메시아는 이 세 가지 문제를 해결할 자입니다. 사단의 문제를 해결할 참된 왕, 죄의 문제를 해결할 참제사장, 하나님과 단절된 문제를 해결할 참 선지자, 왕, 제사장, 선지자의 의미가 이 세 가지 문제를 해결할 자라는 뜻입니다. 이 세 가지 문제를 해결해야지 인간은 모든 문제가 해결받습니다. 그래서 이스라엘 백성들은 메시아 오기를 간절히 기다렸어요. 왜 간절히 기다렸을까요? 메시아가 와야지, 그리스도가 와야지 자기 인생 문제가 해결되니까. 인류의 모든 문제가 메시아 와야지 해결되니까. 그래서 수천 년을 기다리고 있었습니다. 2000년 전에 나사렛 마을에 예수라는 사람이 오셨습니다. 그 나사렛 마을에 그 예수라는 사람이 하신 일이 많습니다. 병을 낫게 하셨습니다. 기적을 일으켰어요. 죽은 자를 살리셨습니다. 귀중한 말씀을 주셨습니다. 귀중한 말씀을 주셨습니다. 하지만 예수님이 하신 최고의 사역은 뭡니까? 예수님이 하신 최고의 사역은 십자가와 부활이었습니다.
십자가와 부활로 무슨 일을 감당하셨냐? 그걸 살펴보겠습니다. 히브리 10장입니다. 히브리 10장 19절로 20절. 19:20. Tendo, pois, irmãos, ousadia para entrar no santuário pelo sangue de Jesus, pelo novo e vivo caminho que ele nos consagrou, pelo véu, isto é, pela sua carne. 좀 어려운 말입니다. 예수님 십자가 지셨을 때 일어난 일이 있었습니다. Aconteceu uma coisa quando ele estava na cruz. 칠흑같이 어두워졌어요. Ficou muito escuro. 지진이 났죠. 바위가 터졌습니다. 무덤이 열렸습니다. 그리고 죽은 자가 살아났죠. 그리고 또 하나 있었던 일이 있습니다. 뭐죠? 무슨 사건이 또 하나 있었죠? 무슨 사건이 있었죠? 누가복음 23장에 나옵니다. 휘장이 위로부터 아래로 찢어집니다. 휘장이 위로부터 아래로 찢어지죠. 히브리 10장 20절은 이 휘장을 자기 육체라고 얘기했어요. 자기 육체를 찢으심으로 누구든지 하나님을 만나는 새로운 길, 살 길을 주셨다. 당신의 육체를 찢으심으로 누구든지 하나님을 만나는 새로운 길, 살 길을 주셨다. 인간의 모든 문제가 하나님과 단절돼서 왔는데 자기 육체를 찢으심으로 하나님을 단번에 만날 수 있는 길을 여셨다. 이게 십자가상에서 하신 첫 번째 일입니다. 그리고 히브리 9장 12절입니다. 죄를 해결하는 방법이 성경에 이렇게 기록되어 있습니다. 레위기 17장 11절에 육체의 생명은 피에 있다. 그래서 피가 죄를 속한다. 죄 문제 해결하는 유일한 길은 피밖에 없습니다. 예수님이 십자가상에서 피 흘리셨어요. 이 피 한 방울은 어느 정도 능력이 있냐? 모든 인류의 모든 죄를 모든 인류의 과거, 현재, 미래의 모든 죄를 영원히 해결할 만큼 능력이 있고 완벽하게 해결할 만큼 능력이 있고 단번에 해결할 만한 능력이 있습니다. 그래서 예수님 속죄의 성격은 영원한 속죄입니다. 그 영원한 속죄를 단번에 이루었다고 히브리 9장 12절에 말씀하고 있습니다. 히브리 10장 14절에 보시면 10장 14절 그가 거룩하게 된 자들을 한 번의 제사로 영원히 온전하게 하셨느니라. 여기 보면 세 가지 단어가 나옵니다. 한 번에 영원히 온전히 이게 세 가지 특징입니다. 예수님은 우리의 모든 죄를 영원히 해결하고 한 번에 해결하고
완벽하게 해결합니다. 이게 예수님 십자가의 성격입니다. 예수님이 십자가 지심으로 말미암아 하나님 만난 길을 완전히 여셨고 모든 죄를 영원히 해결하고 단번에 해결하고 완벽하게 해결할 길을 여셨습니다. 참 제사장의 역사를 감당하신 것이죠. 그리고 십자가 지시고 부활하셨습니다. 부활이 무슨 뜻입니까? 사망했다가 이겼다는 뜻입니다. 사망을 이겼다는 뜻이죠. 이제 사망을 누가 붙들고 있습니까? 히브리 2장 14절 보겠습니다. 히브리 2장 14절 죽음의 세력을 잡은 자가 마귀라고 얘기하셨습니다. 그래서 부활했다는 것은 무슨 뜻이죠? 사망을 이겼다는 뜻이고 사망의 세력을 잡고 이제 사단을 이겼다는 뜻이죠. 부활로 말미암아 참된 왕의 역할을 감당하셨다는 뜻이죠. 십자가와 부활로 그리스도의 일을 감당하셨습니다. 십자가와 부활로 사단의 머리를 박살내고 죄의 문제를 해결하고 하나님 만나는 길을 여셨습니다. 그래서 예수가 그리스도가 되신 겁니다. 예수가 그리스도란 말은 무슨 말이냐? 예수님이 십자가와 부활로 내 인생의 모든 문제를 해결하셨다. 그 말입니다. 예수님이 십자가와 부활로 사단의 문제, 죄의 문제, 하나님과 단절된 모든 문제를 해결하셨다. 그것 때문에 오늘 모든 인생의 문제를 해결하신 분이다. 그 말입니다. 이게 복음입니다. 예수가 그리스도다. 이게 복음이요. 그래서 초대교회 성도들은 예수를 그리스도로 믿었어요. 무슨 말이냐? 내 모든 문제가 끝났다고 믿은 거예요. 예수님이 십자가 부활로 내 모든 문제를 끝냈다 라고 믿은 겁니다. 예수님이 십자가 부활로 내 모든 문제를 끝냈다 라고 믿은 겁니다. 나를 사단의 손에게서 건져내시고 내 모든 죄의 문제를 해결하시고 나를 하나님 자녀되게 하시고 그것 때문에 오늘 모든 문제를 단번에 영원히 완벽하게 끝냈다고 믿는 겁니다. 이게 예수를 그리스도로 믿는 겁니다. 자, 웬만한 서론이 설명된 것 같습니다. 서론이 설명된 것 같습니다. 서론. 지금부터 본론을 얘기를 잠시 짧은 시간에 해보겠습니다. 여러분은 예수를 그리스도로 믿고 있습니까? 자, 여러분의 기도 제목은 무엇입니까? 제 말을 들어보세요. 여러분 기도 제목 뭡니까? 목사님들은 성도들의 기도 제목을 받으시죠? 그 기도 제목들은 이런 겁니다. 내 가정 지켜주세요. 사업 잘 되게 해주세요. 자녀 지켜주세요. 건강하게 해주세요.
이 문제 해결해 주세요. 이거 주세요. 저거 주세요. 대부분은 그 기도 제목일 겁니다. 자, 여기서 몇 가지 생각해 볼 게 있습니다. 기도 안 한 것보다 하는 게 좋습니다. 하지만 이렇게 기도하는 사람들의 믿음이 뭘까요? 왜 그렇게 기도하고 있을까요? 이 사람들은 아직 자기 문제 끝났다고 안 믿고 있는 사람들입니다. 내 모든 문제가 안 끝났다고 믿고 있는 사람들. 그래서 이 사람들은 어떻게 사냐? 이 어마어마한 십자가와 부활을 가지고 자기 인생 문제 해결하고 있습니다. 이게 신앙입니까? 이게 신앙이요? 여러분, 미사일 있잖아요. 미사일 가지고 쥐 잡는 사람 봤습니까? 쥐를 잡는 사람 봤냐고. 미사일 가지고 바퀴벌레 잡는 거 봤어요? 너무 어이없는 일이죠? 근데 여러분에게 그런 일이 벌어지고 있어요. 십자가 부활을 고자 요구하고 하는 게 뭐냐? 자기 인생 문제 해결하고 있습니다. 왜 그렇죠? 안 끝났다고 믿으니까. 아직 자기 문제 많다고 믿으니까. 아직 해결받아야 될 게 많다고 믿으니까. 그래서 그렇게 사는 겁니다. 자, 또 다르게 한번 생각해 보겠습니다. 브라질에도 우상이 많죠? 우상 숭배 왜 할까요? 우상이 너무 좋아서 숨길까요? 아닙니다. 그 우상을 숨기면 자기 시켜줄 것 같아서. 그 우상을 숨기면 자기 일이 잘 될 것 같아서. 우상을 숨기는 이유는 자기 때문이요. 자기 복 받으려고 우상 숨기는 겁니다. 그게 우상 숭배요. 자, 우리는 예수를 믿는다고 생각하고 있습니다. 예수 왜 믿죠? 여러분, 인생 문제 해결하기 위해서 십자가와 부활을 믿습니까? 그럼 여러분 우상 숭배자입니다. 여러분이 우상 숭배자라. 여러분의 문제 해결을 위해서 십자가 부활을 이용하는 사람 우상 숭배자입니다. 예수를 그리스도로 믿으면 어찌 되냐? 내 모든 문제가 십자가 부활로 끝났다고 믿으면 어찌 되냐? 죽음도 문제가 안 되는 거예요. 초대교회 당시에 예수님을 그리스도로 믿으면 죽을 수밖에 없어요. 그런데 그것이 문제가 안 됐어. 왜 안 됐죠? 예수를 그리스도로 믿으니까. 내 모든 문제가 끝났다고 믿으니까. 죽음도 문제가 안 되는 거예요. 그때 당시 예수를 그리스도로 믿으면 핍박당할 수밖에 없어요. 지금 IS가 핍박하는 그 핍박이 그때도 있었다니까. 근데 핍박이 문제가 안 됐어. 왜 그렇죠? 예수를 그리스도로 믿으니까. 내 모든 문제가 끝났다고 믿으니까. 문제가 안 됐어요. 사도행전 2장과 사도행전 4장에 보면 자기가 가지고 있는 모든 물질과 서류를 내놓습니다. 왜 내놓았을까요? 예수를 그리스도로 믿으니까. 돈 없는 게 문제가 안 됐어요. 경제 문제가 문제가 안 됐다니까. 여러분, 하나님이 여러분과 함께 계시지 않으면 돈이 없는 게 문제라. 하나님이 함께 계시지 않으면 병 있는 게 문제라.
하나님과 함께 계시지 않는 남편이 문제라. 하나님이 함께 계시지 않는 자녀가 문제라. 하지만 하나님이 함께 계시면 문제가 문제가 아니요. 여호와는 나의 목자시니. 여호와는 나의 목자시니 내가 부족함이 없으리로다. 아멘. 여호와는 나의 목자시니 내가 부족함이 없으리로다. 예수 믿으면 부자 됩니까? 거짓말입니다. 예수 믿으면 질병 났습니까? 거짓말입니다. 예수 믿으면 문제 해결됩니까? 거짓말입니다. 예수님께서 질병 낫게 하신 이유는 당신이 그리스도라는 표적을 보인 겁니다. 당신이 그리스도라는 그 표적을 보였다고. 예수님 우리 질병 낫게 하기 위해서 십자가 지신 게 아니요. 예수님은 당신이 그리스도이심을 계속 우리한테 말하고 있습니다. 갑자기 예수 믿으면 부자 되는 게 아니고 병 낫는 게 아니고 육신 문제 해결되는 게 아니고 이 모든 문제가 되지 않습니다. 아멘. 아멘. 여러분 예수를 그리스도로 믿어야 돼요. 예수님이 십자가 부활로 내 인생의 모든 문제를 끝냈다고 믿으셔야 돼요. 그래서 구원이라는 것은 주와 함께 십자가에 죽고 주와 함께 산 겁니다. 진짜로 예수를 그리스도로 믿으면 어찌 사냐? 고린도후서 5장을 보겠습니다. 15절입니다. 예수님이 왜 죽으셨냐? 살아있는 자들로 하여금 다시는 자기 자신을 위하여 살지 않게 하기 위해서 죽으셨다. 여러분 예수를 그리스도로 믿는 사람은 자기 문제가 영원히 끝났다고 믿기 때문에 자기 자신을 위해서 살지 않습니다. 육신대로 살지 않습니다. 이 사람이 주와 복음을 위해서 사는 거예요. 이 사람이 고린도후서 5장 17절의 새로운 피조물입니다. 이 사람만이 하나님과 세상을 화목하게 하는 그 직분을 감당할 수 있습니다. 여러분 잘 들으시길 바랍니다. 지금 이건 생각보다 심각한 문제입니다. 전 세계에 예수가 그리스도란 복음이 사라졌습니다. 예수가 그리스도란 복음이 사라졌습니다. 그리고 그렇게 믿는 믿음이 사라졌습니다. 성도들이 내 인생의 모든 문제가 십자가 부활로 완벽하게 끝났다고 믿지를 않습니다. 그렇게 믿지 않으면 큰 문제가 와요. 정말 구원받은지 모를 수 있어요. 그렇게 믿지 않으니까 일평생 자기 육신 문제 때문에 십자가 부활을 이용하는 겁니다. 시간이 많이 갔지만 중요한 얘기를 한 구절만 더 하겠습니다. 우리 마태복음 16장을 보겠습니다. 마태복음 16장 13절부터 보면
예수님께서 십자가 지시기 얼마 전에 물어봅니다. 사람들이 나보고 뭐라고 하더냐? 그렇게 물어요. 그러니까 사람들의 말을 제자들이 옮깁니다. 예수님 보고 엘리야라고 합니다. 구약의 능력의 선지자죠. 막 기적을 보이니까 엘리야 같아 보여요. 그래서 예수님을 엘리야라고 해요. 그리고 막 불쌍한 사람 도와주니까 눈물의 선지자 예레미야 같다고 합니다. 사회에 대해서 쓴소리하고 안 좋은 소리하고 똑바른 소리 하니까 세례요한 같다고 합니다. 말씀이 능력이 있으니까 선지자라고 합니다. 오늘날 지구상에 많은 사람들이 예수님을 이렇게 믿고 있어요. 여러분, 교회에 능력 받으러 오면 안 됩니다. 신비한 경험 체험하려고 오는 게 교회 아니요. 와서 쓰러지고 떼굴떼굴 굴르고 난리도 아닙니다. 그거 하는 게 교회입니까? 그 사람들은 예수님을 엘리야로 보는 겁니다. 교회 구제봉사 해야 됩니다. 하지만 교회 존재 이유가 목적이 구제하고 봉사하는 겁니까? 예수님을 예레미야로 보고 있는 겁니다. 교회 다니는 사람들 정치해야 됩니다. 하지만 모든 교회가 정치를 바꿔야 된다고 주장한다. 틀린 거예요. 그 사람들은 예수님을 세례요한처럼 믿는 겁니다. 중남미 오니까 사람들이 예언을 많이 좋아합니다. 성경보다 예언을 신뢰합니다. 예언자의 말씀에 벌벌 떨어요. 그 사람은 예수님을 선지자처럼 믿는 겁니다. 예수님을 이렇게 믿으면 구원 못 받습니다. 구원 못 받습니다. 그때 다시 물어봅니다. 너희는 나를 누구라고 하냐? 내가 누구냐? 우리 인생에 그 질문만 하십니다. 하나님께서 내가 누구냐? 내가 누구인 것 같냐? 아무도 대답을 못해요. 그때 베드로가 일어납니다. 죽은 그리스도시오 살아계신 하나님의 아들이십니다. 당신 그리스도입니다. 우리 인생의 모든 문제를 해결하는 그리스도입니다. 당신은 하나님이십니다. 이 고백을 합니다. 그때 예수님께 하신 말씀이요. 마태복음 16장 17절. 네가 어떻게 이걸 알았냐? 네가 참 복을 받았구나. 이를 알게 된 것이 혈육이 아니다. 하늘에 계신 내 아버지가 알게 하신 것이다. 여러분, 예수가 그리스도란 복음은 공부해서 알 수 있는 게 아니요. 정리해서 하는 게 아니요. 예수님이 십자가 부활로 내 인생의 모든 문제가 끝냈다라고 믿어지는 것은 계십니다. 하나님이 알게 하셔야 되는 거예요. 공부해서 하는 게 아닙니다. 저는 오늘 여러분에게 복음을 전했습니다. 물론 이게 약간 좀 답답하긴 하지만 여러분에게 복음을 전했습니다.
저는 알고 있습니다. 많은 사람들이 머리로 알아듣고 있습니다. 대부분의 사람들이. 하지만 오늘 가슴으로 부딪힌 사람이 있을 거예요. 예수가 그리스도, 이게 복음이구나. 예수를 그리스도로 믿어야 되는구나. 예수님이 십자가 부활로 내 인생의 모든 문제를 정말로 끝내셨습니다. 그렇게 정말로 믿어진 사람이 있을 겁니다. 그 사람은 하나님이 알게 하신 사람이요. 그게 계십니다. 그러고 나서 말씀하십니다. 그 고백을 한 시몬에게 한 말이며, 너는 베드로다. 이 반석 위에 내 교회를 내가 세우리니. 반석이가 어떤 게 반석입니까? 예수가 그리스도란 믿음이 반석이요. 그 반석 위에 세워져야 이게 교회입니다. 그 반석 위에 세워지지 않은 교회 아니요. 그래서 지구상에 많은 교회가 이토록 많은 문제가 일어나는 겁니다. 올바른 믿음 위에 세워지지 않아서. 여러분 생각해 보세요. 하나님의 백성이 망할 수 있어요? 하나님의 사람이 망할 수 있냐고? 망할 수 없는 게 하나님의 사람이요. 지구상의 성도들 보세요. 너무너무 고통 속에 있습니다. 지구상의 많은 교회들 보세요. 왜 이 교회들이 이토록 많은 문제가 있을까요? 왜 교회가 세상을 이기지 못하고 있을까요? 왜 성도가 세상을 이기지 못하고 있을까요? 성경을 다시 보겠습니다. 요한일서 5장입니다. 요한일서 5장 1절 아까 읽었습니다. 예수께서 그리스도의 심을 믿는 자마다 하나님께로부터 난 자니. 사진을 보니까 무릇 하나님께로부터 난 자마다 세상을 이기느니라. 하나님께부터 난 자가 세상을 이긴답니다. 세상을 이긴 자가 누구냐? 하나님께부터 난 자요. 누가 하나님께부터 난 자죠? 예수께서 그리스도의 심을 믿는 자가 하나님께부터 난 자입니다. 말을 바꿔보겠습니다. 왜 세상이 지고 있습니까? 왜 성도와 교회가 세상이 지고 있냔 말이요. 예수를 그리스도로 믿지 않기 때문에. 이게 성경에 대한 얘기입니다. 이제 말씀을 마무리하도록 하겠습니다. 저희가 여기 온 이유가 있습니다. 여러분에게 은혜를 끼치기 위해서 온 게 아니요. 그 다음에 성경에 있는 기막힌 말씀 한 구절 전하기 위해서 온 게 아닙니다. 저희는 세계복음화로 왔습니다. 그것도 우리 당대의 세계복음화로 왔습니다. 우리 걸음 끝에 주님 오신다 이렇게 믿고 왔습니다. 당대 세계복음화 완성하기 위해서 왔습니다. 그래서 와서 뭐 하려고 왔냐? 약 2주간 많은 집회를 할 겁니다. 많은 사람을 만날 겁니다. 하지만 우리의 관심은 이 예수가 그리스도, 이 복음을 알아듣는 사람 찾기 위해서 왔습니다. 진짜 이 복음에 부딪히는 사람 찾으러 왔어요. 그리고 그 사람에게 100% 성경 그대로의 전도를 도와줄 겁니다. 그러면 그 사람이 그 지역과 그 나라를 살립니다. 야,
향후 10년 안에 중남미에 어마어마한 대륙적인 전도운동이 일어납니다. Vai acontecer uma movimentação muito grande nesse mundo da 막을 수 없는 일이 일어날 겁니다. 막을 수 없는 일이 일어납니다. Vai acontecer uma coisa que a gente não tem como parar. 하나님이 중남미란 대륙을 첫 번째 대륙으로 삼으셨어요. Deus fez colocou no primeiro lugar esse latino-americano. 이건 누가 뭐라고 해도 부인할 수가 없어요. 하나님이 세계복음을 위해서 중남미를 선택하셨습니다. Deus escolheu a América Latina para fazer a evangelização mundial. 그래서 이 대륙에서 어마어마한 전도운동이 일어날 겁니다. 그 어마어마한 일에 이 브라질이 사용되었으면 좋겠습니다. Eu gostaria que esse primeiro lugar seria esse Brasil. 제가 오늘 브라질에 왔습니다. 그리고 약 일주일 정도 이 지역에 있을 겁니다. 정말 이것이 성경에서 말하는 복음 그대로라고 믿으시면 성경 그대로 예수님께서 가르쳐주신 그 전도를 정말로 알고 싶으시면 우리 필리페 목사님한테 연락을 하시면 됩니다. 이 성경의 복음을 알아듣는 사람들과 함께 따로 모여서 성경의 전도를 말씀드릴 겁니다. 전도는 교회 데리고 오는 게 아닙니다. 그게 전도가 아니요. 전도는 답을 주는 겁니다. 그게 전도예요. 사도행전 3장의 안전뱅이에게 베드로가 한 말입니다. 은과 금은 내게 없다. 내게 있는 것으로 너에게 주노니. 내게 있는 것으로 너에게 주노니. 나사렛 예수 이름으로 일어나 걸어라. 그게 전도입니다. 답을 주는 겁니다. 예수님은 전도를 가르치셨어요. 사도행전은 전부 다 전도 관련된 책입니다. 하나님께서 수십 년 동안, 20년 넘어 저희들을 준비시키셨습니다. 이제 여러분하고 나누기를 원합니다. 그래서 여러분이 브라질 살리시길 바랍니다. 여러분들 때문에 중남미 살아나게 되길 바랍니다. 세계복음화의 규정에게 쓰인 바는 여러분 되시길 바랍니다. 귀중한 시간 흘러가신 여러분께 감사를 드리고 조금 답답해도 끝까지 들어주신 여러분께 감사를 드립니다. 다음에 볼 수 있기를 바랍니다. 아멘.